참, 닮으셨네요. 나도 모르게 튀어나온 말이었습니다. 내가 무슨 말을 한 건지 내 귀를 의심했습니다. 텅 빈 찻집 안 찻잔을 든 여인의 손이 허공에서 잠시 멈춥니다. 황급히 고개를 돌렸지만 심장이 발치까지 내려앉는 기분이었습니다. 이야기의 시작이 마음에 닿는다면 구독과 좋아요로 함께 해주세요. 오래된 기억과 마음의 이야기를 꺼내볼 수 있는 힘이 되거든요. 아내를 보낸 지 꼭 5년이 지났습니다. 사람들은 5년이면 잊을 만도 하다지만 나에게 시간은 무의미했습니다. 아니, 오히려 시간이 흐를수록 그리움은 더 선명해졌습니다. 아침에 눈을 뜨면 햇살이 들어오는 빈 옆자리를 한참이나 바라봅니다. 아내가 아끼던 난초에 물을 주고 먼지 쌓인 아내의 낡은 안경을 닦습니다. 그녀가 좋아하던 연한 갈색 찻잔에 물을 따라 마십니다. 그녀가 없다는 사실을 매 순간 확인하는 것이 나의 하루였습니다. 자식들은 이제 그만 아버님 인생을 사시라고 성화였습니다. 새로운 사람도 만나고 여행도 다니라고 했습니다. 하지만 나에게 새로운 인생이란 아내와의 추억을 배신하는 일이었습니다. 이 집은 온통 아내의 흔적으로 가득 차 있습니다. 거실 소파에는 그녀가 마지막까지 뜨던 털실이 그대로 남아있고 주방 찬장에는 그녀가 모으던 그릇들이 가지런히 놓여 있습니다. 이 모든 것을 버리고 내가 어디로 갈 수 있단 말입니까? 나는 그저 이 집에서, 이 기억 속에서 조용히 마지막을 기다리고 싶었습니다. 세상이 나를 잊고 나도 세상을 잊기를 바랐습니다. 그런 내 앞에 당신이 나타난 겁니다. 그날은 유난히 날이 흐렸습니다. 가슴이 답답해서 몇 년 만에 동네 찻집을 찾았습니다. 아내가 살아있을 때 가끔 들르던 작고 낡은 찻집입니다. 문이 열리는 소리와 함께 나는 그 자리에 얼어붙었습니다. 창가에 앉은 당신, 햇살을 등지고 앉아 책을 읽던 옆모습, 찻잔을 쥐고 있던 하얀 손목, 그리고 희미하게 웃음 짓던 입꼬리까지 내 아내였습니다. 내가 평생을 사랑했던 나의 아내였습니다. 아니었습니다. 그럴 리가 없었습니다. 나는 홀린 듯이 자리에 앉아 당신을 바라보았습니다. 심장이 너무 크게 뛰어 귀가 먹먹했습니다. 당신은 내가 들어온 것도 모른 채 조용히 책장을 넘겼습니다. 그 손짓 하나하나가 내 오래된 기억을 후벼 팠습니다. 내가 저 손을 얼마나 잡고 싶어 했던가. 내가 저 미소를 얼마나 그리워했던가. 한참을 넋놓고 바라보다 당신이 고개를 들어 나와 눈이 마주쳤습니다. 그 순간 나는 시간을 거슬러 올라갔습니다. 23살 버스 정류장에서 처음 아내를 만났던 그날로 돌아갔습니다. 수줍게 웃던 꼭 저런 눈이었습니다. 나는 실례라는 것을 알면서도 그만 입을 열고 말았습니다. 참, 닮으셨네요. 그날 이후 나의 일상은 무너졌습니다. 매일 아침 눈을 뜨면 찻집으로 향하는 나를 발견했습니다. 아내의 사진 앞에서 한참을 망설였습니다. 내가 지금 무슨 짓을 하는 건지, 죽은 아내를 두고 다른 사람에게 마음이 흔들리는 건지, 아니, 그저 아내를 닮은 그 모습이 그리웠던 것뿐이라고 스스로를 타일렀습니다. 당신은 매일 같은 시간, 같은 자리에 앉아 있었습니다. 나는 조금 떨어진 자리에 앉아 몰래 당신을 훔쳐보았습니다. 당신은 조용히 책을 읽거나 창밖을 바라보았습니다. 가끔 희미하게 미소 짓는 모습은 영락없는 내 아내였습니다. 며칠이 지났을까 우리는 어색하게 눈인사를 나누게 되었습니다. 또 며칠이 지나 가벼운 목례를 했습니다. 그리고 어느 날 당신이 먼저 말을 걸어왔습니다.
매일 오시나 봐요. 혹시 저번에 저한테 하신 말씀, 얼굴이 불타는 것 같았습니다. 나는 더듬거리며 변명했습니다. 먼저 떠난 아내와 정말 많이 닮으셔서 그랬다고. 내 주제넘은 말에 불쾌하셨다면 용서하라고. 나는 죄인처럼 고개를 숙였습니다. 당신은 화를 내지 않았습니다. 오히려 따뜻한 목소리로 말했습니다. 그러셨군요. 많이 그리우신가 봐요. 그 목소리는 아내와 달랐습니다. 조금 더 낮고 차분한 목소리였습니다. 그 차가운 다름이 오히려 나를 안심시켰습니다. 우리는 조금씩 대화를 나누기 시작했습니다. 당신도 몇 년 전 남편과 사별하고 혼자 지낸다고 했습니다. 자식들은 다 출가시키고 요즘은 그림을 배우러 다닌다고 했습니다. 당신은 당신의 이야기를 했고 나는 나의 이야기를 했습니다. 정확히는 아내와의 이야기를 했습니다. 당신은 훌륭한 청자였습니다. 내가 아내와 처음 만난 날, 아이들이 태어나던 날, 아내가 병을 얻어 내 곁을 떠나던 날의 이야기를 당신은 묵묵히 들어주었습니다. 눈시울이 붉어지기도 하고 함께 웃어주기도 했습니다. 나는 깨달았습니다. 나는 아내가 떠난 후 단 한 번도 아내에 대해 실컷 이야기해 본 적이 없었습니다. 자식들은 아비가 상심할까봐 아내의 이야기를 꺼냈고 친구들은 위로한답시고 빨리 잊으라고만 했습니다. 그런데 이 사람, 아내를 닮은 이 사람은 내 그리움을 온전히 받아주고 있었습니다. 나는 당신에게 고마움을 느꼈습니다. 동시에 깊은 죄책감을 느꼈습니다. 당신과 마주 앉아 웃고 있는 이 시간이 아내를 향한 배신처럼 느껴졌습니다. 밤마다 아내의 사진을 보며 용서를 빌었습니다. 여보, 미안하오. 내가 잠시 미쳤나 보오. 그냥 당신이 너무 보고 싶어서 그랬소. 하지만 다음 날이면 나는 또 콩밭에 나가는 늙은 농부처럼 홀린 듯이 찻집으로 향했습니다. 당신을 만나는 시간은 나에게 유일한 숨구멍이었습니다. 멈춰있던 내 시간이 당신 덕분에 아주 조금씩 아주 더디게 다시 흐르기 시작했습니다. 우리는 찻집 밖에서 만나기 시작했습니다. 가까운 공원을 산책하고 작은 식당에서 함께 저녁을 먹었습니다. 당신은 내가 좋아하는 음식이 무엇인지 물었고 나는 당신이 좋아하는 색깔이 무엇인지 궁금해했습니다. 우리는 서로에 대해 알아갔습니다. 하지만 내 눈은 여전히 당신에게서 아내를 찾고 있었습니다. 당신이 웃을 때 나는 아내의 웃음을 떠올렸습니다. 당신이 걸을 때 나는 아내의 걸음걸이를 겹쳐보았습니다. 당신은 아내와 닮았지만 분명 다른 사람이었습니다. 아내는 음식을 짜게 먹었지만 당신은 싱겁게 먹었습니다. 아내는 말이 많았지만 당신은 말이 적었습니다. 아내는 꽃을 좋아했지만 당신은 나무를 좋아했습니다. 나는 그 다름을 애써 외면했습니다. 어떻게든 당신에게서 아내의 모습을 찾아내려 했습니다. 당신이 아내와 다른 행동을 할 때면 나도 모르게 서운함을 느꼈습니다. 참으로 어리석고 이기적인 마음이었습니다. 그날은 비가 내렸습니다. 공원 벤치에 앉아 비를 피하고 있을 때였습니다. 내가 무심코 당신의 손을 바라보았습니다. 곱지만 주름이 자글자글한 손이었습니다. 아내의 손보다 조금 더 거칠고 투박했습니다. 그 손을 보는 순간 나는 또 아내 생각을 하고 있었습니다. 제 손이 밉게 생겼지요? 당신이 내 시선을 느꼈는지 황급히 손을 거두며 말했습니다. 나는 당황해서 손사래를 쳤습니다. 아니라고, 그런 뜻이 아니라고. 그때 내가 무슨 생각이었는지 모르겠습니다.
나는 홀린 듯이 말했습니다. 내 아내 손은 참 고왔는데. 말을 뱉는 순간 아차 싶었습니다. 당신의 얼굴이 순간 굳어지는 것을 보았습니다. 눈가에 슬픔인지 실망인지 모를 감정이 스쳐 지나갔습니다. 당신은 아무 말 없이 일어섰습니다. 그리고 나를 돌아보며 아주 조용히 말했습니다. 알아요. 제가 그분을 많이 닮았다는 거. 하지만 선생님, 저는 그 사람이 아니에요. 그 말이 내 심장을 내리쳤습니다. 나는 망치로 머리를 한 대 맞은 것 같았습니다. 빗속으로 걸어가는 당신의 뒷모습을 보며 나는 그 자리에 얼어붙었습니다. 그렇습니다. 당신은 내 아내가 아니었습니다. 나는 지금껏 살아있는 당신에게서 죽은 아내의 그림자를 쫓고 있었습니다. 나는 당신이라는 사람을 본 것이 아니라 내 그리움이 만들어낸 허상을 보고 있었습니다. 얼마나 잔인한 짓이었습니까? 아내를 잃은 슬픔을 가진 사람에게 죽은 사람의 대역을 맡기고 있었던 겁니다. 나는 당신에게도 그리고 내 아내에게도 씻을 수 없는 죄를 짓고 있었습니다. 그날 밤 나는 한숨도 자지 못했습니다. 아내의 사진을 보며 하염없이 울었습니다. 미안하다고, 정말 미안하다고. 그리고 처음으로 아내에게 솔직한 마음을 털어놓았습니다. 여보, 나 사실 너무 외로웠소. 당신이 너무 보고 싶어서 저 사람에게 기댔던 것 같소. 하지만 나 이제 저 사람이 그저 그 사람으로 보이기 시작했소. 나는 깨달았습니다. 내가 느낀 설렘은 단지 아내를 닮았기 때문만은 아니었습니다. 내 얼어붙은 마음에 따뜻한 말을 건네주고 내 지루한 이야기에 귀 기울여주고 내 상처를 묵묵히 바라봐준 당신이라는 사람 그 자체에 대한 고마움이었습니다. 다음 날 나는 찻집으로 가지 않았습니다. 대신 꽃집에 들렀습니다. 아내가 좋아하던 하얀 국화가 아니라 당신이 좋아한다던 수수한 들꽃이 가득한 작은 화분을 샀습니다. 그리고 당신이 그림을 배운다는 작은 화실로 무작정 찾아갔습니다. 당신은 나를 보고 놀란 듯 했지만 피하지는 않았습니다. 나는 당신 앞에 화분을 내밀며 깊이 고개를 숙였습니다. 미안합니다. 내가 정말 큰 실수를 했습니다. 당신을 내 아내의 그림자로만 보려 했습니다. 용서해 주시오. 당신은 말없이 화분을 받아들었습니다. 그리고 나를 올려다보며 희미하게 웃었습니다. 알아요. 선생님 마음 다 알아요. 괜찮아요. 그럴 수 있어요. 그 한마디에 나는 주저앉아 울 뻔했습니다. 우리는 다시 시작했습니다. 아니, 어쩌면 그때가 진짜 시작이었을 겁니다. 나는 더 이상 당신에게서 아내를 찾지 않았습니다. 당신의 목소리에 귀 기울이고 당신의 미소를 바라보고 당신의 이야기를 들었습니다. 당신은 아내와는 다른 매력을 가진 아주 현명하고 따뜻한 사람이었습니다. 우리는 함께 그림을 보러 다니고 맛없는 밥도 맛있다며 웃고 서로의 아픈 상처를 조심스럽게 어루만져 주었습니다. 사랑이라고 부르기에는 너무 늦었고 우정이라고 부르기에는 너무 깊었습니다. 그저 서로에게 꼭 필요한 사람이 되어갔습니다. 나는 여전히 아내를 그리워합니다. 매일 아침 아내의 사진을 보며 인사를 건넵니다. 그 사실은 평생 변하지 않을 겁니다. 하지만 내 마음 한편에 당신을 위한 새로운 방이 하나 생겼습니다. 아내의 방과 당신의 방은 서로 다른 곳에 있습니다. 얼마 전 자식들이 집에 왔습니다. 내 얼굴이 좋아 보인다고 안심이 된다고 했습니다. 나는 용기를 내어 당신에 대해 이야기했습니다.
좋은 친구가 생겼다고, 함께 있으면 마음이 편안해지는 사람이라고. 자식들은 한참 말이 없다가 이내 웃어주었습니다. 잘 됐다고, 아버지 행복하셨으면 좋겠다고. 오늘도 나는 당신을 만나러 갑니다. 찻집 창가에 앉아 나를 기다리고 있을 당신을 생각합니다. 이른을 앞둔 나이에 이런 설렘을 다시 느낄 수 있으리라고는 상상도 못했습니다. 이것은 아마도 오랜 시간 외롭게 버텨온 나에게, 그리고 당신에게 하늘이 내려준 마지막 선물일 겁니다. 멈춰있던 내 시계가 다시 움직입니다. 조금 느리게, 하지만 분명하게. 내 생의 늦봄에 참 고운 꽃이 피었습니다. 오늘 내 이야기가 마음을 건드렸다면 구독과 좋아요로 다음 이야기에도 함께 해주세요. 우리에게도 여전히 따뜻한 시간이 남아 있으니까요.